มาครับ มื้อนี้ครับ อาหารเกิดอีกแล้วครับพี่น้อง มื้อนี้มาเด้อครับ มากินลาบงัวนำกันครับพี่น้อง มื้อนี้ นี่ได้มะระมาพร้อมครับ พร้อมยอดมะระ มาลุมปูเด้อบาดนะพี่น้องเอ้ย สวัสดีครับ มิสเตอร์แดน แฟนติกคนฮอด สู่ผู้สู่คนครับ สวัสดีจ้า สาวปุ๋ยชุพักจ้ะ มาครับ มื้อนี้ครับ อาหารเกิดอีกแล้วครับพี่น้อง มื้อนี้มาเด้อครับ มากินลาบงัวนำกันครับพี่น้อง มื้อนี้ นี่ได้มะระมาพร้อมครับ พร้อมยอดมะระ ใบบุหรี่ฟ้าครับ ยอดกอก ผักตูม เพิ่นเอิ้นลาบเลย ลาบตัว ลาบ หันว่าก้อยก็สิใส่บักนาวไหม เจ้ แม่น ลาบงัวครับพี่น้อง แต่ว่าลาบซอยติ ลาบแบบซอยเอา มื้อนี้บ่ได้ฟักครับ พร้อมแจ่วขมๆ ครับพี่น้อง ลาบ มันต้องฟัก คือแล้วแต่ แล้วแต่สถานการณ์ ผู้ยำบ่แหลกก็ฟักครับพี่น้อง ผู้ยำแหลกก็ซอยเสียงห่างจักหน้อย เห็นว่า มาจ้ำๆ แจ่วขมครับพี่น้อง ใส่ นั่นละ มาครับ แซ่บๆ กันครับมื้อนี้ มื้อนี้เครื่องในก็ได้หลายครับ ตับก็ได้หลาย มาลุมปูเด้อบาดนะพี่น้องเอ้ย เอาผักออก มันเหลียวบ่เห็น ขมอยู่เลยครับ เนื้อมะระอ่อนมาก ความลูกโดดครับ ครับ งามมาละ กำลังงาม มือมันยาวพี่น้อง อิหยัง มือผักใส่ ใส่อ่อนพี่น้อง ใส่อ่อน ดูแจ่วขมๆ มันงาม ชิ้นพอดีครับ ของพันธุ์แท้นะ คู่ยังไง ฟาดใส่เงาสาดคือเพิ่นนั่นเบะเบะเป๊ะเอง เนี่ย คันแท้นะ ฟาดใส่เฮ็ดหยัง ไม่หด ใหญ่ยอดกว่างมากพี่น้อง ใส่อ่อนครับเนี่ย กินน้ำลายแซ่บนั่นพี่น้องเอ้ย เหี้ยตับ ฟังเรื่อยๆ อยู่ ผมไม่มา หนักกว่า บ่ได้ใส่เลือดหลายพี่น้อง คือบ่ปากมันก็กินเอากินได้ อีกหน่อย ๆ เอากินหน่อย เด็ดออกมาพี่น้อง ต้องแจวอ่ะ กินหลายกว่าเก่า คักปานหยังพี่น้อง เฮ็ดตับอ่ะ คำแน่ พริกลูกโดด ใส่ลงไป ครับผม หอมหิน คราวเดียวฮอดบุญบั้งไฟใหญ่บ้านนาเลาแล้วพี่น้อง มื้อนี้ล่ะ มันมีหมอลำบ่ มี คณะหยัง คณะหยังบุ เก่าสามมื้อสามคืนนะ บั้งไฟ 10 ล้านครับ มื้อบั้ง มีบั้งไฟจูดมื้ออื่น สามมื้อมื้อนี้แล้วเก่า บั้งไฟนะ บั้งไฟมื้ออื่น มีหมอลำซิ่งพร้อม ลำซิ่งยามเว็น แต่เก่า แม่น ก็จะจัดใหญ่มีซุมื้อ บั้งไฟผู้ใดบ่ขึ้น เอาลงตมแหม ลงหนองพร้อม เพิ่นเอากันลงตมคือเก่าบ่ฮึ ซุมื้อตมเพิ่นบ่เฮ็ดไว้ เจ้ เพิ่นน่าสิเฮ็ดเนาะ จมลงหนองเลย จมลงหนอง บวกคือจั่งบ้านหัวฝาย นี่เป็นบวก เป็นบวกเลย ขึ้นสู่บั้งเด้อล่ะ บ้านหัวฝาย แต่ว่าเพิ่นบ่ได้ลงตม ผู้ใดบ่ขึ้นเอาลงตมเลยหั่นนะ กินบ่ได้ก็บ่ผิดหวังพี่น้องเอ้ย มันสิแซ่บคักอยู่ล่ะพี่น้อง บางคนบ่ปากดึกเอา ดึกเอา นี่ของแห้ง เด็ดบ่ยิบไปเลย เป็นบ่ยิบบักสดเพียงเลย บ่สิแล้วอ่ะ ลมมันอยู่ข้างเวิบ ฝนยัง หมากแรก เป็นหน่วยแล้วเถอะ เป็นหน่วยแล้ว หน่วยแรก แหกมัน ของเคี้ยเลย ฝ้าเบิ่งแต่น้อยเท่าใหญ่ จุ่มอีก จุ่มแจ่วขม ตัวที่พี่น้องครับ ควรบี งับ ถึงอยู่ อย่ามันคาเขียวสำหรับว่า รส อันสุดท้ายเผ็ดเจ้า ต้องลูกโดดมุ่งเสีย แซ่บครับพี่น้อง มันจัง จะข้ามกัน จังแบบ ไม่ใช่เน่า สุดติ่งกระดิ่งแมวเลย เบอร์ มันใส่อีกมัน ถ้าเขาจะกินลาบแล้ว ถ้าเขาไปเอาบุญบั้งไฟเนี่ย เบอร์ อันนั้นเล่าไง บั้งไฟใหญ่ขึ้นเด้ เออ 10 ล้านมัน เพิ่นไปแห่แม่ปุ้ย อาจจะได้ขอขอบคุณขอบคุณเด้อครับ อีกรอบหนึ่งครับพี่น้องที่ติดตามที่ชมครับ บ่าวปุ้ยจูพาครับ ฝากกดไลค์กดแชร์กดติดตามครับ ครับ คลิปนี้ครับ ไปก่อนครับ คลิปหน้ามาใหม่ครับ โชคดีความสุข อย่าเจ็บอย่าไข้อย่าจนครับ ร่ำรวยสู้สุขคนครับ อ่ะ มื้อหน้าพ้อกันใหม่ โชคดีความสุข สวัสดีครับ สวัสดีจ้า จิ้วๆ ฝากกดไลค์กดแชร์หน่อยเด้อพี่น้องเด้อ